자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 그리스도께서 죽은 자 가운데서 다시 살아나셨다 전파되었거늘 너희 중에서 어떤 사람들은 어찌하여 죽은 자 가운데서 부활이 없다 하느냐. 만일 죽은 자의 부활이 없으면 그리스도도 다시 살아나지 못하셨으리라. 그리스도께서 만일 다시 살아나지 못하셨으면 우리가 전파하는 것도 헛것이요 또 너희 믿음도 헛것이며 또 우리가 하나님의 거짓 증인으로 발견되리니 우리가 하나님이 그리스도를 다시 살리셨다고 증언하였습니다. 만일 죽은 자가 다시 살아나는 일이 없으면 하나님이 그리스도를 다시 살리지 아니하셨으리라. 만일 죽은 자가 다시 살아나는 일이 없으면 그리스도도 다시 살아나신 일이 없었을 터이요 그리스도께서 다시 살아나신 일이 없으면 너희의 믿음도 헛되고 너희가 여전히 죄 가운데 있을 것이요 또한 그리스도 안에서 잠자는 자도 망하였으리니 만일 그리스도 안에서 우리가 바라는 것이 다만 이 세상의 삶뿐이면 모든 사람 가운데 우리가 더욱 불쌍한 자이리라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 여러분, 이 세상에서 가장 불쌍한 사람은 누구일까요? 돈이 없는 사람, 건강을 잃은 사람, 여러 가지가 그렇게 생각이 되어지는데 오늘 성경에서 바울은 우리라고 말하는 성도가 더욱 불쌍한 자다라고 이야기합니다. 물론 이 앞에는 조건이 붙습니다. 성도가 왜 제일 불쌍하냐? 이렇게 되면 제일 불쌍하다는 거예요. 만일 그리스도 안에서 우리가 바라는 것이 다만 이 세상의 삶뿐이면 모든 사람 가운데 우리 성도들이 제일 불쌍한 자다, 더욱 불쌍한 자다 이렇게 말합니다. 무슨 이야기입니까? 너희가 성도로서 이 땅을 살아가는데 너희가 소망하고 바라는 것이 이 땅에서 살아가는 것, 이 땅이 전부라고 믿고 살아간다고 한다면 불쌍한, 세상에서 제일 불쌍한 사람이라는 겁니다. 그러면 우리는 무엇을 소망해야 합니까? 그 앞에 보시면은 부활에 대한 이야기를 하고 있습니다. 13절, 만일 죽은 자의 부활이 없으면 그리스도도 다시 살아나지 못하셨으니 그리스도께서 만일 다시 살아나지 못하셨으면 우리가 전파하는 것도 헛것이요 또 너희 믿음도 헛것이다. 어떤 얘기죠? 부활이 우리의 믿음의 핵심이고 그 부활이 없다면 너희가 믿고 전파하고 있는 그 부활이 실제하지 않는다면 이 세상에서 제일 불쌍한 사람은 그리스도인들이다. 부활도 없는데 이 땅에서 그렇게 수고하고 고생하고 헌신하는 것. 너희가 나중에 얻게 될 부활의 영광이 없는데 이 땅에서 고난당하는 것. 그걸 생각해 보니까 제일 불쌍한 사람이 그리스도다. 그리스도인이다라고 말합니다. 그런데 이 얘기는 바꾸어 얘기하면 무슨 이야기입니까? 너희에게는 부활이 있으니 이 땅에서 마치 사람들이 너희를 향하여서 제일 불쌍한 사람이라 라고 이야기해도 그런 이야기에 귀 기울이지 말아라. 너희에게는 부활이 있지 않느냐. 너희에게는 영원한 생명이 있지 않느냐. 그래서 오히려 이 말씀, 더욱 불쌍한 자다라는 이 말은 바꾸어 읽게 되면은 부활이 있는 너희는 이 세상에서 가장 행복한 사람들이다. 가장 중요하고 소중한 사람들이다. 라고 이야기하는 겁니다. 믿으십니까? 아멘. 예, 저는 이 말씀을 믿습니다. 우리에게 부활이 있기에 오늘 우리의 삶에 어떨 때에는 그 믿음 때문에 부활의 소망 때문에 천국에 대한 약속 때문에 손해도 보고 어려움도 당하고 눈물도 나지만 그럼에도 불구하고 우리가 이 땅에서 승리하고 나아갈 수 있는 것은 부활의 영광과 생명을 우리가 소망하기 때문입니다. 부활을 믿고 알고 있는 사람의 삶은 분명히 다르게 나타날 것입니다.
여러분, 오늘 이 하루 시작하는 이번 한 주 부활을 깊이 묵상하며 부활을 붙잡고 살아가는 우리 사랑하는 성도님들 되시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 우리가 바라는 것은 영원한 나라, 영원한 생명입니다. 그 놀랍고 크신 은혜를 기다리며 이 땅에서의 삶을 살아내길 원합니다. 부활과 생명이 없다면 이 세상에서 제일 불쌍한 것이 성도이겠지만 부활이 있기에, 영원한 생명이 있기에 우리는 가장 행복한 사람들입니다. 오늘도 그 은혜로 승리하게 해주세요. 예수님의 이름으로 기도합니다. 아멘.
있습니다.